ఎనీమియా, గ్యాస్ట్రిక్ ఇష్యూస్, డిఫరెంట్ టైప్స్ ఆఫ్ వైటమిన్ డెఫిషియన్సీస్ లేదా హార్ట్ బర్న్ ఇష్యూస్ ఉన్నవాళ్ళు వాళ్ళకి ఏదైనా మల్టీవైటమిన్స్ కానీ లేదంటే ఫైబర్ సప్లిమెంట్ కానీ సజెస్ట్ చేసినప్పుడు దాన్ని వాడడం అనేది ఇష్టపడరు. వాళ్ళకి మాత్రం ద బెస్ట్ రెమెడీ ఏంటంటే, సో ఇన్స్టెడ్ ఆఫ్ మల్టీవైటమిన్స్ అండ్ ఫైబర్ సప్లిమెంట్కి రీప్లేస్మెంటే రైజన్స్. మన న్యాచురల్ ఫుడ్ రైజన్స్ అంటే అది ఎల్లో కానీ లేదంటే బ్లాక్ కానీ కిస్మిస్ అంటాం కదా, ఇవి దాన్ని ఓవర్ నైట్ సోక్ చేసి ఎర్లీ మార్నింగ్ బ్రేక్ఫాస్ట్లో కనుక యాడ్ చేసి తీసుకోవడం వల్ల మీ ఎనమీ కానీ హార్ట్ బర్నింగ్ ఇష్యూస్ కానీ లేదంటే గ్యాస్ట్రిక్ ఇష్యూస్ కానీ 100% తగ్గడం నేను నా పర్సనల్గా అలాగే నా క్లయింట్స్లో కూడా నేను చూడడం జరిగింది. మీకు ద బెస్ట్ క్వాలిటీ రైజన్స్ అండ్ డ్రై ఫ్రూట్స్ కావాలనుకుంటే Farm29 యాప్ నుంచి లేదంటే అమెజాన్ నుంచి అక్రాస్ ఇండియాలో మీరు ఎక్కడి నుంచి అయినా సరే ఆర్డర్ చేసుకోవచ్చు. 100% యూ లైక్ ఇట్ గైస్.